বোম সালমান, ও বোম সালমান। 100 বার ফোন দিয়া হারলাম, অখনো পর্যন্ত ফোনটা ধরলো না। আল্লায় জানইন কার লগে কুনানো কুন বোম মারের। ইবা ই মাসো একটাও খেপ মারলাম না, পকেট উকেট একবারে খালি। ইলা অইলে চলমু কিলাখান? আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কিতা খবর বল্টু? ভাই, আপনারে 100 বার ফোন দিছি, আপনে একবারটা ফোনও ধরলা না। ফোন তো বার ঢুকছে না ভাই, বুঝছো নি, ওই যে যোগাযোগ মন্ত্রীর পিএস আছে না রে, যোগাযোগ মন্ত্রীর পিএসর লগে মাতরাম, সিলেটর লগে ঢাকার যোগাযোগ একটু সমস্যা, বুঝছো নি? ভাই, বোম খানতা একটু কমাই মারুক্কা, ইনো আমি আর আপনে ছাড়া কেউ নাই। বুঝছস না নি, ভাইর অভ্যাস অই গেছে বোম মারা, বোম না মারলে ভাইর পেটর ভাত হজম অয় না। আচ্ছা, এক কাম কর, তুই তোর মোবাইলটা বার করে আর সুন্দরী পরী গো গানটা বার করে দে। আপনার তো আইফোন আছে। কারণ আমি আইফোনে চার্জ থাকে না, চার্জ নাই আমার মোবাইলো। ফোন বার করে দেও। হেডফোন দিতাম নি? হেডফোন দে, বার করে দেও। সুন্দরী পরী, ইলা আসলে আয় না, বুঝছো নি? তুমি হেডফোন লাগাই দেও, নাইলে তো ভাই বুঝো না নি। আর জি। কোনো যদি যায় না নি, বললা, ভাই ডাক দি ভাই, ডাক দি, হ্যাঁ, বুঝছো নি, ইয়ে করবায়। ওকে। কে ভাই, তুমি ডাক দিও ভাই রে। ও আরম্ভ অই যিবো, ছাগলর লাখান বেমরানি। সুন্দরী পরী গো, কই থাকি আইয়া, you took my heart away, কেমনে যে করিয়া। সুন্দরী পরী গো, কই থাকি আইয়া, Facebook, Insta, Snap, ভাই, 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 কিতা? ভাই, ও বললাই গুয়ার। ও, উঠা, ভাই, উঠা, উঠা। ভাই, যাও, ভাই, যাও। ভাই, যাও। ভাই, দেখরা। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। তো কিতা অবস্থা তোমার? কই থাকি আইরায়? জি ভাই, একটা কথা জিগাইতাম আছলাম আপনারে, যদি আপনে রাগ না করেন। কিতা জিগাইতে জিগাইলো, তো বংশং করছে না। আচ্ছা, কইলা, কইলা। আচ্ছা ভাই, আপনারে এলাকার মানষে বোম সালমান কইয়া কেনে ডাকে ভাই? ইতা বাবা বহুত আগের কাহিনী, বুঝছো নি? তুমি যখন ছোট আছলায়, বুঝছো নি? অত বড় আছলায়। তখন সাপ্লাইয়ের কাছ থাকি ইতা দুম মারিতো। আর ভাই কিতা কথা জানো নি? মাইর লাগিয়া লগেও বোম পাড়িতা। ও তো কি মাইনষে ডরাইয়া ভাইরে ডাকে বোম সালমান। যে ভাই যায় বোম সালমান, বোম সালমান, বোম সালমান। এই ডরায় আর কি, বুঝছো নি? ও আচ্ছা ভাই, ওটা নি, আমি তো আর অন্য কিছু শুনছিলাম। তে আর তো ওই ফরম ফরম কিতা বা? জি ভাই, ও পুলিশের চাকরির লাগি ভাই form fill up করি আইছিলাম ভাই। ও তো আবার form fill up করা লাগে নি বা। ভাই অইলাম কেমন হইলো, স্বরাষ্ট্রমন্ত্রী আছে না নি? স্বরাষ্ট্রমন্ত্রী অইলো গিয়া ভাইর খালার জামাই। তুমি পুলিশে চাকরি করতে সমস্যা না কোনো, তুমি 1 লাখ টাকা দিলাইও। তোমার ফিজিক্যালও তুমি পাস, রিটেনও পাস, আর যদি ভাইবা দিতে হয়, তে আরো 5 লাখ লেগে যাবে, বুঝছো নি? ভাই, আমার তো বিশ্বাস হয় না, হাছা আপনে পারবা নি ভাই? এই, তারে জিনিসটা দেখা যায় না। ওই দেখো, দেখায় নি। তো দিন দুপুরে ভাইয়ে বন্দুক লইয়া আটে, যদি মনে করো স্বরাষ্ট্রমন্ত্রী আমার আত্মীয় না হইতো, তো বন্দুক লইয়া আটার কোনো ক্ষমতা আছে নি কো সিলেট টাউনো কেউরে? জি না ভাই, জি না। ভাই, one and only Salman ভাই, ওপেন বন্দুক লইয়া আটে, কেনে? স্বরাষ্ট্রমন্ত্রী ভাইর আত্মীয়। ঠিক আছে, তুমি রাত্রে আইও। জি অয় ভাই, জি অয়, এখন আমার বিশ্বাস অই গেছে, ইটা খালি আপনে পারবা ভাই। আজকে রাত্রেও আমি ভাই টেকা লইয়া আইয়ার। 1 লাখ লইয়া আইও, তুমি ফিজিক্যালও পাস, রিটেনও পাস, খালি ভাইবা দিতে যাও। যাও, তাড়াতাড়ি লইয়া আইও, যাও। জি অয়, আসসালামু আলাইকুম ভাই। যাও। ওয়ালাইকুম আসসালাম। ভাই, হ্যাঁ? ও যে তার কাছ থাকি টেকা লইলা, হে তো আমরার এলাকার ফুয়া। বাদে ইটা হজম করতে পারবা নি? টেকা বেটা লইছি না লইমু, আর লইলে কিলা হজম করমু হুন। ওই যে এটা নে কত লাম্বা। জি। তোর মনে হয় নি ফিজিক্যাল আটকে যিবো, হে টিকি যিবো। আর আমরার এলাকার মাঝে আমার জানা মতে হে সবচেয়ে brilliant student. Written পরীক্ষা পাস করা কোনো ব্যাপার নায়। ফিজিক্যালও টিকবো হের যোগ্যতায়, রিটেন পরীক্ষা টিকবো হের যোগ্যতায়। অইলো কিতা ভাইবা, ভাইবাত গেলে না টেকা আইতো। এর আগে তো 1 লাখ টেকা ভাই মাগনা পাইবো। কোনো সমস্যা কেন কো? ভাই, আপনার মাথার যে বুদ্ধি।